అమ్మా, సినిమా అంటే నీకెందుకమ్మా అంత ఇష్టం? నీకు అమ్మ అంటే ఎందుకంత ఇష్టం? నువ్వమ్మవు కాబట్టి. సినిమా కూడా అమ్మలాంటిదే నాన్న. కడుపులో నవమాసాలు మోసేది కన్నతల్లైతే మనకి నవరసాలు నేర్పించేది ఆ కళామ తల్లి. మరి నువ్వు సినిమాల్లోకి వెళ్ళొచ్చు కదమ్మా. అలా వెళ్ళినందుకే ఏటైనదో చెప్పమను మీ అమ్మని. వినే ఉంటారుగా, మీ ఊర్లో సినిమా షూటింగ్ జరుగుతుంది. నటించడానికి అమ్మాయి కావాలంటే ఇగో ఈ మోగాడే ఇక్కడ తీసుకొచ్చాడు. నీ పేరేంటమ్మా? చిత్ర. పేరులోనే సినిమా ఉంది. సినిమా అంటే ఇష్టమేనా? మా చెల్లికి సినిమా అంటే పానం సారు. మరి పంపించండి. అది ఇప్పుడు పొలం పని ఉంది సారు. ఈ మోగోడు ఉన్నాడుగా, ఇటు చూసుకుంటాడులే.